閩南話。喘大氣。應該按怎講？按怎寫？喘大氣。內容是從台灣閩南語常用詞詞典引用。釋義：嘆氣、長嘆息，劇烈而急促的呼吸動作。例：考了䆀，免得喘大氣，趕緊用功，才有機會補救。考得差，不用嘆氣，趕快用功，才有機會補救。請支持我，點擊 subscribe，然後再單擊小鈴鐺，也不要忘了轉發給您的朋友圈。謝謝，請點擊下面觀看同一系列的影片。